పోలవరం జిల్లా గంగవరం మండలంలో పెద్దపులి 3 రోజులుగా సంచరిస్తోంది. ఉయ్యాల మడుగులోని లేగదోడ్లపై పెద్దపులి దాడి చేసింది. దీంతో చుట్టుపక్కల గ్రామాల ప్రజలు భయాందోళనకు గురవుతున్నారు. పెద్దపులిని బంధించేందుకు పూణేకు చెందిన 2 షూటర్స్, వైద్యులు గంగవరంకు చేరుకున్నారు. పులిని పట్టుకునే వరకు ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు హెచ్చరిస్తున్నారు. మేము రాత్రి వర్షంలో మనం జీలో మనం చేసిన పని అంతా జీలో మాట్లాడి మీకు లేరు, ఎవరు లేరు ఇంత దగ్గరగా మాట్లాడింది ప్లాంటేషన్.